ކަމަށް ދެކެމެވެ. ރާއްޖެ ތިންވަނަ ލޮކްޑައުންއަކަށް ދާން ތާއީދު ކުރައްވާނަންތޯ؟ ކޮބައިތޯ އެގޮތަށް ވިޔަ ނުދިނުމަށް މަޖިލީހުން ކުރައްވާނެ ކަމަކީ؟ މިދިޔަ ކޮވިޑް ޕެންޑެމިކް ފެށިގެން އާއިރުގަ މަޖިލީހަށް ބައެއް ބޭފުޅުންގެ ނުރުހުން ހުރި، އެއީ މަޖިލިސް ބައްދަލުވަމުން ދިޔަ ކަމުންނާ އަދި އަބަދުވެސް ވަރަށް ބޮޑަށް މަޖިލީހުން ވަކާލާތު ކުރަމުން ދިޔައީ ވީހާވެސް ބޮޑަކަށް ހުޅުވިގެން އަދި މަސައްކަތްތައް ކުރެވިގެން އާމްދަނީ ހޯދިގެން، ތާށިކަމެއްގަ ނުތިބެވި، އަޅުގަނޑުމެންނަށް އަދި ރޯގާއިން ބަލިން ވެސް އަރާގަނެވޭނެ ގޮތްތަކެއް ހޯދަން. މިހާރު އެބަ ކަށަވަރުވޭ، މި ކޮވިޑް ރޯގާއަކީ އެއާ އެކީގަ އަޅުގަނޑުމެން އުޅެވޭނެ ގޮތްތަކެއް ހޯދަން ޖެހިފަ އޮތް ރޯގާއެއް. ވެކްސިން އިރާދަ ކުރައްވައިގެން އޭގެ އަސަރާ އޭގެ ނަތީޖާ ވެސް ރަނގަޅު. އަދި ބުނަނީ ކުރިއަށް އޮތްތަނުގަ ވެސް އޭގެ ނަތީޖާ ވެސް ރަނގަޅުވާނެ ކަމަށް. އަޅުގަނޑު އުއްމީދު ކުރަނީ ރާއްޖެ ދެން އިތުރު ލޮކްޑައުނަކަށް، ބަންދަކަށް ނުދާނެ ކަމަށް. އަދި އަޅުގަނޑު އުއްމީދު ކުރަނީ ދުނިޔެ ވެސް އެހެން ވެގެން ނުދާނެ ކަމަށް. އާދެ، ޓުވިޓާގެ ބޭފުޅަކު ސުވާލު ކުރައްވަނީ، މެންދުރު ސްކޫލް ނިމޭ ގަޑިއާ ދިމާކޮށް ކެނެރީގޭ އިންނަ މަގު ޓޭޕް އަޅާ 3-4 ގަޑިއިރަށް ބަންދުކޮށްފަ ތިޔަ ބަހައްޓަނީ، އެ ހިސާބުގަ އުޅޭ އާއްމު ރައްޔިތުން އަދި ސްކޫލްތަކަށް ދާ ކުޑަކުދިންނަށް ކުރާ ޖެއްސުމެއްތޯއޭ؟ ވަރަށް ރަނގަޅު ވާހަކައެއް އިނގޭތޯ. އަޅުގަނޑު ވެސް ވަރަށް ދެރަވެސް ވޭ، އަދި އަޅުގަނޑު ދިރިއުޅެން އެއްވެސް އިރެއްގަ ބޭނުންވެފަ ހުރި ގޮތެއް ނޫން. އެއީ ވަކިވެފަ، އެއްކާރިކޮށްފަ، މީހުންނަށް ނުފެންނަ ގޮތަށް އަޅުގަނޑަށް އުޅެން ޖެހުން. ދެން އެހެންނަމަވެސް އިނގިވަޑައިގަންނަވާނެ ކަންތައް ވީ ގޮތް. އެ ވިދާޅުވާ ކެނެރީގޭ ކުރިމަތީގަ އެ މަގުން އަޅުގަނޑު ނުކުންނަނިކޮށް، އަޅުގަނޑު މަރާލުމަށް ބޮމެއް ގޮއްވާލި. ދެން އިނގިވަޑައިގަންނަވާނެ، މާރަސްކަލާނގެ އަމުރާ އިރާދަފުޅުން އަޅުގަނޑު މިއަދު މިތަނުގަ އިނަސް ވެސް، އަޅުގަނޑަށް ކިރިޔާ ސަލާމަތް ވެވުނީ. ދެން މި އަހަން ޖެހޭ އެހެންވީމަ އަޅުގަނޑު ބޭނުމެއް ނޫން، އަޅުގަނޑު ވެސް އެދެން އަޅުގަނޑުގެ ސަލާމަތާ އަޅުގަނޑުގެ ރައްކާތެރިކަން. އަދި އަޅުގަނޑު ބޭނުމެއް ނުވޭ އެހެން ނަމަވެސް އެހެން ބަޔަކަށް އުނދަގޫތަކެއް ވާކަށް ވެސް. ދެން އަހަން ޖެހޭ މި ސުވާލަކީ، އަޅުގަނޑު ދޫކޮށްލާ، ރާއްޖޭގެ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް ނުވަތަ ރައީސުލްޖުމްހޫރިއްޔާ ނުވަތަ އުއްތަމަ ފަނޑިޔާރު ނުވަތަ އެހެން ވެސް ބޭފުޅެއް އެއީ ޓެރަރިޒަމްގެ ޝިކާރައަކަށް ދޫކޮށްލުން، އެއީ ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ މަސްލަހަތު ހުރި ގޮތްތޯ، ރާއްޖޭގެ ރައްޔިތުންނަށް އެންމެ ރަނގަޅު ގޮތްތޯ؟ ދެން އަޅުގަނޑަށް ފެންނަ ފެނުމުގަ، ދިވެހި ދައުލަތް އޭގެ ހައިބަތާ އެކީގަ ހިންގުން އެއީ ރާއްޖޭގެ ރައްޔިތުން އެދޭ ކަމެއް. އަޅުގަނޑު މާފަށް އެދެން. އެހެން ނަމަވެސް، އަދި އަޅުގަނޑު ވެސް ދިރިހުރުމަށް އެދޭތީވެ، އަޅުގަނޑުގެ ސަލާމަތާ ރައްކާތެރިކަން އަޅުގަނޑު ބޭނުން. އާދެ، ހުސެން ރަޝީދު ސުވާލު ކުރައްވަނީ، މިއަދު ސުޕްރީމް ކޯޓުން ރައީސް ޔާމީނަށް އިއްވެވި ހުކުމާ ދޭތެރޭ ދެކެވަޑައިގަންނަވަނީ ކޮންގޮތަކަށްތޯ؟ އެމަނިކުފާނާ ގުޅިގެން މަސައްކަތް ކުރައްވާނީތޯ ނުވަތަ އެހެން ހުކުމެއް އިއްވާ ސިޔާސީ ގޮތުން ދުރުގާ ބަހައްޓަވާނީތޯ؟ ރައީސް ޔާމީނަށް އެއާ ގުޅޭ ގޮތުން މިދެން އަޅުގަނޑު ދެންމެ ކުޑަކޮށް މިކަމަށް އިޝާރާތް ކޮށްފިން. މި ހުކުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ވިސްނަވާ، ދިވެހިރާއްޖޭގެ ކުރީގެ ވެރިޔަކު، ރައީސަކު ދޫކޮށްލުމަށް، މިނިވަން ކުރުމަށް، ރާއްޖޭގެ ފަނޑިޔާރުގެޔަކުން އިއްވި ފުރަތަމަ ފަހަރު، ވެރިކަމުން ބޭރުގަ އެބާވަތުގެ ކަމެއް ވީ ފުރަތަމަ ފަހަރު ދިވެހިރާއްޖޭގެ 2000 އަހަރަށްވުރެ ދިގު ވެރިކަމުގެ ތާރީޚުގަ. ގިނަ ފަހަރަށް ރާއްޖޭގެ ކުރީގެ ވެރިންނަށް ރާއްޖެ ނާދެވޭ ގޮތްވެފަ ވަނީ، ނުވަތަ މަރާލެވިފަ ވަނީ، ނުވަތަ ހައްޔަރުގަ ނިމި ގޮސްފަ ވަނީ، ވެރިކަމުގަ ހުރެ މަރު ނުވެއްޖެ ނަމަ. އަޅުގަނޑަށް ފެންނަ ގޮތުގަ، ޝަރުއީ ނިޒާމް މިނިވަންވަމުން އަންނަ ތަން އަޅުގަނޑުމެންނަށް މި ފެންނަމުން މި ދަނީ. ދެން މީގެން ނުކުންނަ ނަތީޖާގެ ސަބަބުން އެއީ، މިނިވަންވެގެން ދަނީ ކޮން ބޭފުޅެއްތޯ؟ އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް ބޭފުޅުން އެއީ އެ ބޭފުޅުން އެންމެ އެދޭ ގޮތަށް ނުވެދާނެ. އަދި އަޅުގަނޑުމެންގެ ތެރެއިން އަނެއްބަޔަކު ވަރަށް އެދޭ ގޮތަކަށް ވެދާނެ. ދެން އެހެންނަމަވެސް، އަޅުގަނޑު ދެކޭ ގޮތުގަ ޝަރީއަތެއް ރަނގަޅަށް ކުރެވިގެން، ޤަޒިއްޔާއެއް ރަނގަޅަށް ނިންމޭ ކަމީ އެއީ މުޅި ދިވެހި ރާއްޖެ ލިބޭ ވަރަށް ބޮޑު ކުރިއެރުމެއް. އަޅުގަނޑު މިއަދު މިކަމާ ގުޅޭ ގޮތުން ދެކެނީ، ޝަރުއީ ނިޒާމް މިނިވަންވެ އިސްލާހުވެގެން އަންނަ ކަމީ، ދިވެހިން އެކަމާ އުފާވާނެ ކަމެއްގެ ގޮތުގަ، އަދި އެއީ ދިވެހިން އެދޭ ގޮތް ގޮތުގަ. ރައީސް، މިހާ ހިސާބުން އަޅުގަނޑު ކްލަބް ހައުސްއިން ބޭފުޅަކަށް ފުރުސަތު އަރުވާނަން. ކްލަބް ހައުސްއިން އަޅުގަނޑު މިހާރު ފުރުސަތު މި އަރުވަނީ ހުސެން އިރުފާނަށް. އައްސަލާމު ޢަލައިކުމް ހުސެން، ކޮބާތޯ ސުވާލަކީ؟ ހުސެން، އަޅުގަނޑު އަޑު އިވޭތޯ؟ ހުސެން، އަޅުގަނޑު އަޑު އިވޭތޯ؟ ހުސެން؟ އެހެން ސުވާލަކަށް ވަޑައިގަންނަވާ. އަޅުގަނޑު ހީވަނީ ހުސެންއާ ނުގުޅޭހެން. އަޅުގަނޑު މި ހުސެން އިނީ މިއުޓް ކޮށްލާފަ. އަޅުގަނޑު ރިޔާޒަށް ފުރުސަތު އަރުވާނަން ކްލަބް ހައުސްއިން. ރިޔާޒް. އާދެ، އާދެ. އާދެ، ރިޔާޒް. ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، މިހާރު ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ މަޖިލީހުގެ މެޖޯރިޓީއާ ދެން ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ ބާރާ ދެން ހުރިހާ ބާރެއް ރައްޔިތުން. އެހެންނަމަވެސް މިއަދު މި ފެނިގެންދަނީ 15.42އަކަށް ދިވެހިރާއްޖޭގެ، 15.42އަކަށް ދިވެހިރާއްޖޭގެ ޑޮލަރު ރޭޓު ކަނޑައެޅިފަ ވާއިރު، ދިވެހިރާއްޖެއަށް މުދާ އެތެރެ ކުރާ އަދި ރާއްޖޭން ބޭރަށް ބޭސްފަރުވާއަށް ދާ ހުރިހާ ރައްޔިތުން ވެސް މި ޖެހެނީ ބްލެކް މާކެޓުން 18 ރުފިޔާ ޑޮލަރު ގަންނަން. އެހެންވެ، މިހާ ދިވެހި ރައްޔިތުން އެމްޑީޕީއަށް ވަރަށް ބޮޑެތި ވައުދުތަކެއް ވެގެން މިއޮތީ އެޖެންޑާ 19ގެ ދަށުން ވެސް ރާއްޖޭ ގާނޫނު ހަދާ މަޖިލިސް ދިންތާ މިހާރު ގާތްގަނޑަކަށް 2 އަހަރާ ބައިވެގެން މިދަނީ. އެހެންވީމަ ދެން ރައްޔިތުންނަށް އެކަމުގެ ހެޔޮ ނަތީޖާ ފެންނާނީ ދެން ކުރިއަށް އޮތް ރިޔާސީ އިންތިހާބު ނޫނީ އަނެއްކާވެސް ކޮންމެސް އިންތިހާބެއްގަތޯއޭ އެކަމަށް ހައްލު. ދެން މިހާރު މިހާރަށް އަޅަންޖެހޭ ފިޔަވަޅެއްކަން ނެތް. މުދަލުގެ އަގު އިންތިހާ ބޮޑުވެގެން މިދަނީ. ރައްޔިތުން ވަރަށް ދަތިހާލުގަ މިއަދު ތިބީ. އެހެން މިހާރު ދިވެހިރާއްޖެ 15.42އަކަށް ލިބޭ ޑޮލަރު 18 ރުފިޔާގެ މަގުން ހުރިހާ ވިޔަފާރިވެރިން ވެސް ގަނެގެން މި މުދާ ގެންނަނީ. އެހެން މުދަލުގެ އަގު ވެސް އިންތިހާއަށް މިހިރީ އުފުލިފަ. ދެން އަޅުގަނޑު ދެވަނަ ސުވާލަކީ ރިޔާޒް، ރިޔާޒް، އަޅުގަނޑު ހަމަ އެ ފުރުސަތު މި އަރުވަނީ ހުރިހާ ބޭފުޅުން، ވަރަށް ގިނަ ބޭފުޅުން ކިޔޫގަ އެބަ ތިބި. އަޅުގަނޑު ރައީސަށް ފުރުސަތު. އާދެ، ރިޔާޒް، އިނގޭތޯ އިޤްތިޞާދުގެ މައްސަލަ އަދި ބޭރު ފައިސާގެ އަގާ، މުދަލުގެ ތަކެތީގެ އަގަށް އަންނަމުންދާ ބަދަލުތަކާ، މިކަންކަމާ ގުޅޭގޮތުން ކަންބޮޑުވުން ވަރަށް ބޮޑު. އިނގިވަޑައިގަންނަވާނެ، މި 2020 ވަނަ އަހަރު އެދިޔައީ ދިވެހިރާއްޖެއަށް އެއްވެސް އާމްދަނީއެއް ގާތްގަނޑަކަށް ނުލިބި. ރިސޯޓްތައް ބަންދުކުރާން ޖެހި ބޭރު ފައިސާ އެއްގޮތަކަށް ވެސް އަޅުގަނޑުމެންނަށް ނުލިބި. ދެން 2021 ވަނަ އަހަރު ޓުއަރިސްޓުން އައި މިންވަރު އިތުރުވެގެން ރަނގަޅުވެގެން ހިނގައްޖެ. ދެން އެހެން ނަމަވެސް، އަޅުގަނޑުމެން ދަރަނީގެ ފައިސާ އަނބުރާ ދައްކަން މިހާރު ނަގާފާވާ، ކުރީގަ ނަގާފާވާ ދަރަނި އެ އަނބުރާ ދެއްކުމަށް ހޭދަކުރަންޖެހޭ ބޭރު ފައިސާގެ އަދަދު ވަރަށް ބޮޑު. އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ، 5.6 ބިލިއަން ރުފިޔާގެ މިންވަރަށްވުރެ ބޮޑުކޮށްވާ އަދަދަށް ޑޮލަރު އެބަ ބޭނުންވޭ މިއަންނަ އަހަރު ދުވަހުގެ ތެރޭގަވެސް. އެހެންވީމަ، ޑޮލަރު މަދުވެގެން އެބަ ދޭ، ޑޮލަރު ލިބޭ މިންވަރަށްވުރެ ޑޮލަރު ހޭދަކުރާ މިންވަރު ގިނަވެގެން ދިޔާމަ. އެމަ 15.42ގަ އެ ޑޮލަރުގެ އަގު ނުބެހެއްޓޭ. މިކަމަށް އޮތް ހައްލަކީ ކޮބާތޯ؟ އިޤްތިޞާދު ކުރިއެރުވުމަށް، އަޅުގަނޑުމެންގެ އާންމު ހާލަތު ރަނގަޅުވުމަށް އޮތް ހައްލަކީ ކޮބާތޯ މި ޖުމްލަކޮށް އަޅުގަނޑުމެން މި އަހަނީ. އަޅުގަނޑުވެސް އެބަ އަހަން ރިޔާޒް ތިޔަ ސުވާލު އަޅުގަނޑާ ވެސް. އަޅުގަނޑުމެން ދެކި ތިބީ ގިނަ ޕާޓީ އެކުލެވޭ ސިޔާސީ ނިޒާމް އުފެދި، އިންތިހާބުތައް ބޭއްވިގެން ވެރިކަން ބަދަލުވަމުން ދިޔާމަ، ދެން ރައްޔިތުންގެ އާންމު ހާލަތު އެތައް ތަނަކުން ރަނގަޅުވެގެން ދާނެ ކަމަށް، ރައްޔިތުން ހާސްކަމުން އަރާގަންނާނެ ކަމަށް. އެހެން ނަމަވެސް މުޅިއަކުން އެހެން ދަންނަވަންޏާ އެ ޖަމްޕް ޖަހާ ތަނެއް އަދި އަޅުގަނޑުމެންނަކަށް އެހެންނެއް ފެނުނު ކަމަކަށް ދަންނަވާކަށް ނުކެރޭނެ. އެހެން ނަމަވެސް، މިސާލަކަށް، ރަށްރަށުގަ ގެސްޓް ހައުސްގެ ވިޔަފާރި ފުޅާވެގެން ދިޔުމާ އެކީގަ، އެތައް ގުނަޔަކުން އިތުރުވެގެން ހިނގައްޖެ ރަށްރަށުގެ ރައްޔިތުންގެ އާމްދަނީ. އަދި އާންމުކޮށް ޓުއަރިޒަމުން ލިބޭ އެއްޗެއްވެސް އިތުރުވެގެން ހިނގައްޖެ. އަދި މަސްވެރިކަމުން ލިބޭ އެއްޗެއްވެސް އިތުރުވެގެން ހިނގައްޖެ. ހަމަ އެއާ އެކީގަ ބޭރު ފައިސާ ހަރަދުކުރާ މިންވަރުވެސް އިތުރުވެގެން އެބަދޭ. އިޤްތިޞާދު ޖުމްލަކޮށް ރަނގަޅުވެގެން، ދައުލަތުގެ ޑެފިސިޓް ވެސް ކުޑަ ކުރެވިގެން، އަދި އާމްދަނީ ވެސް އެތައް ބައެއް އިތުރު ކުރެވިގެން، އަޅުގަނޑުމެންނަށް ތަކެތީގެ އަގު ހެޔޮ ކުރުމަށް، އިޤްތިޞާދީ ދިރުން އަލުން އަނބުރާ ހޯދުމަށް މަސައްކަތް ކުރެވޭނީ. އަޅުގަނޑު އެއްބަސް، ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކެއް އެބަހުރި. މި އެހެން ބޭފުޅަކު ސުވާލު ކުރައްވަނީ، ހަސަން ރަފީއު ކިޔާ ބޭފުޅު ސުވާލު ކުރައްވަނީ، މަނިކުފާނު ވިދާޅުވާ ގޮތުން ވަޒީރުން މަގާމުން ވަކިކޮށް ޖަވާބުދާރީ ކުރެވޭނީ ބަރުލަމާނީ ނިޒާމުގަ. މިހާރުވެސް މަނިކުފާނުގެ ޕާޓީގެ ކޮންޓްރޯލުން މަޖިލީހެއް އޮތީ. މިހާރު މަސައްކަތް ނުކުރެވޭ، އެޖެންޑާ 19 ތަންފީޒު ނުކުރެވޭ، ވަޒީރުންނާ މެދު ފިޔަވަޅު ނޭޅެނީ ކީއްވެގެންތޯ؟ އުސޫލެއްގެ ގޮތުން ވަޒީރުންނާ މެދު ފިޔަވަޅު އަޅާ، ދެން ވަޒީރުން ރައްޔިތުންގެ މަޖިލީހުގަ ވަޑައިން ތިއްބަވާ، އެތަނުގަ ކޮންމެ ދުވަހަކުވެސް ވާހަކަ ދައްކަވާ، އަދި ދިމާވާ ކޮންމެ ކަމަކަށް އެތަނުގަ ޖަވާބުދާރީ ވެވަޑައިންނަވަން ޖެހޭ ނިޒާމަކީ، އުސޫލަކީ ޕާލިމެންޓްރީ ނިޒާމް، ޕާލިމެންޓްރީ އުސޫލު. ދެން އެ އުސޫލު ނެތި، އެ އުސޫލުގެ އެންމެ އަސާސީ ސިފަ އަޅުގަނޑުމެން ގެންގުޅެމުން ދިޔުމަކީ ވަރަށް ދަތި ކަމެއް. އަޅުގަނޑުމެންނަށް އެ އުސޫލު ބޭނުން ވޭ. އަދި ޕާލިމެންޓްރީ ނިޒާމެއް ނެތި، މަޖިލީހުގެ ކިތަންމެ ބޮޑު އަޣްލަބިއްޔަތެއް ލިބުނު ކަމުގަ ވީނަމަވެސް، އެއީ ސަރުކާރު ހިންގުމުގަ މަޖިލިސް ބޭނުން ކުރެވޭނެ ގޮތްތަކެއް ނޫން. ކޮންމެ ކަމަކަށްވެސް އޮވޭ އުސޫލެއް. އެ އުސޫލާ އެ ގޮތުގަ އެކަމެއް ކުރީމާ އަޅުގަނޑުމެންނަށް އެކަމުގެ ރަނގަޅު ނަތީޖާޔާ ރަނގަޅު ފައިދާ ލިބޭނީ. އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ ޕާލިމެންޓްރީ ނިޒާމަކީ ދިވެހިރާއްޖޭގެ އެންމެ ފައިދާ ހުރި ނިޒާމް. ރިސޯޓްތަކާ ގުޅޭ ގޮތުން ދެ ބޭފުޅުން ސުވާލެއް ކުރައްވާ، އަޅުގަނޑު ދެ ސުވާލު އެއްކޮށް ދަންނަވާލާނަން ގުޅޭ ދެ ސުވާލު ވީމަ. މި އެއްބޭފުޅަކު ސުވާލު ކުރައްވަނީ، ރިސޯޓް މުވައްޒަފުން މިވަނީ ކޮވިޑްގެ ހާލަތަށްފަހު ވަރަށް ބޮޑަށް ބަންދުވެފަ. ޖެހިގެން އޮތް އަމިއްލަ ރަށަށްވެސް ދިޔުމަށް ރިސޯޓް މެނޭޖްމަންޓުން ފުރުސަތެއް ނުދީފަ. ރިސޯޓް މުވައްޒަފުންގެ ހައްގުތައް ހޯދާދިނުމަށް ވަކާލާތުކޮށްގެން ވެރިކަމަށް ވަޑައިގެންނެވި ސަރުކާރުގެ އިސް ބޭފުޅެއްގެ ހައިސިއްޔަތުން މިކަމާމެދު ދެކެވަޑައިގަންނަވަނީ ކޮން ގޮތަކަށްތޯ؟ އެހެން ބޭފުޅަކު ހަމަ އެކަމާ ގުޅޭ ސުވާލެއް ކުރައްވަނީ، ފޯ ސީޒަން ކުޑަހުރާގަ ވަޒީފާ އަދާކުރަމުންދާ ކ. ފުރަޔަށް ނިސްބަތްވާ އެއްވެސް މުވައްޒަފަކު ހުރާޔަށް އަރާ ފޭބުން ރިސޯޓުން ވަނީ މަނާކޮށްފަ. ނަމަވެސް ރިސޯޓުގަ މަސައްކަތްކުރާ އެހެން ރަށްރަށަށް ނިސްބަތްވާ ސްޓާފުން ހުރާޔަށް އަރާ ފޭބުމަށް އެއްވެސް ހުރަހެއް ނެތް. އެމްޑީޕީ ލީޑަރުގެ ހައިސިއްޔަތުން މަނިކުފާނު ދެކިލައްވަނީ ކިހިނެއްތޯ؟ މިއީ ހަމަ އެންމެ އިންސާފުވެރި ގޮތްތޯ؟ މި ރަށުގަ މަސައްކަތްކުރާ ރަށުގަ ބަންދުވެފަ ތިބުން އެއީ ވަރަށް ވަރަށް ދެރަ ކަމެއް. އެއީ އަދި ވަރަށް ކަންބޮޑުވުން ވެސް ހުރި ކަމެއް. އަޅުގަނޑުމެން އަބަދުވެސް އެބަ މަސައްކަތް ކުރަން ސިޔާސަތުތައް ގެނެވުމަށް، އެ އުސޫލުން އަރާގަތުމަށް. އެހެންނަމަވެސް މިހާރު ދިމާވެގެން މިއުޅެނީ ޚާއްޞަ ކަމެއް. ރިސޯޓް ފަހަރަށް ކޮވިޑުގެ ރޯގާ އަޔަ ނުދިނުމަށްޓަކާ، އެ ޓުއަރިސްޓުން ރިސޯޓްތަކަށް އަންނަ ކަމުން އެބަ ޖެހޭ، އެ މެނޭޖްމަންޓުން އެބަ އެތަނަށް އަރާ ފައިބާވާ އެހެން މީހުންނާ ގުޅޭގޮތުން އިތުރު އިޖުރާއަތުތަކެއް ގެންގުޅޭ. ދެން އެއީ ވަރަށް އުނދަގޫ ކަމެއް، ވަރަށް ދެރަ ކަމެއް. އަޅުގަނޑަށް ވެސް ތިތަން އެބަ ފެނޭ. އަދި މިސާލަކަށް ރިސޯޓަކަށް އަޅުގަނޑު ދާން ޖެހުނަސް ވެސް ޕީސީއާރް ޓެސްޓެއް ހަދާފަ، އަދި ވަރަށް އުނދަގޫ ރިސޯޓަކަށް ދާން ވެސް. ތިދަންނަވާހެން ކޮވިޑުގެ ރޯގާއިން ސަލާމަތްވުމަށް ރިސޯޓްތަކުން އަޅާފަވާ ފިޔަވަޅުތައް އެއީ އޭގެ ސަބަބަކީ. ދެން އެހެންނަސް އަޅުގަނޑު އުއްމީދު ކުރަން ހުރިހާ ބޭފުޅުންނަށް ވެސް ފާހަގަ ވާނެ ކަމަށް ރިސޯޓް ހުޅުވާފަ ބަހައްޓާގެން އާމްދަނީ މި ލިބެނީ، ވަޒީފާ މި އަދާ ކުރެވެނީ. އެމަ ހުޅުވާފަ ބެހެއްޓުން ބޭނުންތެރި، ހުޅުވާފަ ބެހެއްޓެން މި އަންނަނީ ބައެއް ބާވަތުގެ ގަވާއިދުތައް، ބައެއް ބާވަތުގެ އުސޫލުތައް ގެނެވިގެން. ދެން އަޅުގަނޑުމެންނަށް ވަރަށް ހިތްހަމަޖެހުން ލިބޭ ކަމެއް އެންމެ ކުޑަ އުޖޫރަ ކަނޑައެޅިއްޖެ. އެމަ ރިސޯޓްތަކުގެ ހުރިހާ މުވައްޒަފުންނަށް ވެސް އިރާދަކުރެއްވިޔާ މިހާރު އެންމެ ކުޑަ އުޖޫރާގަ މުސާރަ ލިބެމުން ދާނެ. އެއީ ލިބޭ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް، އެންމެ ކުޑަ އުޖޫރަ ކަނޑައަޅަން ލިބުން. އަދި ނައިޓަށް ދެވޭ ގޮތް ވުން. އެއީ އަބަދުވެސް އެމްޑީޕީ ވަކާލާތު ކުރާ ކަމެއް. މިވަގުތު އެކަމަށް ހުރަހެއް އައިސްފަ މިވަނީ ރޯގާގެ ސަބަބުން. އަދި ޖެހިގެން އޮތް ރަށުގަ އާއިލާޔާ އެކީގަ ދިރިއުޅެމުން ރިސޯޓުގަ ވަޒީފާ އަދާކުރެވޭނެ ގޮތް ވުން. އެއީ އަދިވެސް އަޅުގަނޑުމެންގެ، އަބަދުވެސް އަޅުގަނޑުމެންގެ ތަސައްވަރަކީ. އަދި އަބަދުވެސް އަޅުގަނޑުމެން މަސައްކަތް ކުރާ އަމާޒަކީ. އަޅުގަނޑު ދަންނަވާނީ ވެފާ ހުރި ކަންތައްތައް ވެސް އެބަ ހުއްޓޭ، ކުރާން ހުރި ކަންތައްތައް ވެސް އެބަ ހުއްޓޭ، އަދި އަޅުގަނޑުމެން ކުރަމުން ގެންދާ ކަންތައްތައް ވެސް އެބަ ހުއްޓޭ. އާދެ، އިރާދަކުރެއްވިޔާ އެކަން ވެސް ކުރެވޭ. އާދެ، ޓެކްސް ސުވާލެއް އެހެން ބޭފުޅަކު ކުރައްވަނީ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުގެ ސުވާލަކީ ބޭންކިން ޚިދުމަތް އެއްވެސް ވަރަކަށް ރައްޔިތު މީހާޔަށް ފޮރެކްސްއަށް ނެތިގެން މިދަނީ ކީއްވެގެންތޯ؟ ސުވާލު ފޮނުވި ގޮތަށް އަޅުގަނޑު މި ދަންނަވާލަން އިނގޭތޯ. ބޭންކިންގެ ޚިދުމަތް އެއްވެސް ވަރަކަށް ރައްޔިތު މީހާޔަށް ނެތީ ކީއްވެގެންތޯ؟ ދެން ބްރެކެޓެއްގެ ފޮރެކްސްއަށް ވިދާޅުވެފަ. ދެން ފޮރިން އެކްސްޗޭންޖްގެ މައްސަލަ އަނެއްކާވެސް އަޅުގަނޑު ހިޔަނީ ބޭންކިންގެ ޚިދުމަތޭ އެ އިޝާރާތް ކުރަނީ ޑޮލަރު ގަންނަން ނުލިބުން ކަމަށް އަޅުގަނޑު މި ބަލަނީ. އަނެއް އާންމުކޮށް ބޭންކުތައް ހުރީ ހުޅުވާފަ. އަދި މީހުންނަށް އެކައުންޓް ހުޅުވޭ. އެހެންނަމަވެސް، އެ އެކައުންޓުން ދިވެހި ރުފިޔާއަށް އެމެރިކާ ޑޮލަރު ގަންނަން އުނދަގޫވެފަ ވަރަށް ގިނަ ބަޔަކު މި ތިބީ. އެއީ އަޅުގަނޑު ކުރީގަސް ދެންނެވިހެން، ބޭރު ފައިސާ ލިބޭ މިންވަރު އަށްވުރެ ބޭރު ފައިސާ ހަރަދު ކުރާ މިންވަރު އިތުރުވެގެން ދާ ކަމުން ދިމާވާ ދަތި. ރައީސް، މިހާ ހިސާބުން ފޯން ކޯލަކާ އަޅުގަނޑު ޖެހިލާނަން. އަޅުގަނޑު މިހާރު ގުޅިފަ މިހިރީ ހުސެން ނޫހު. ނޫހު، ކޮބާތޯ ސުވާލަކީ؟ ސުވާލަކީ، ދެންމެ ނަންގަންފި، އަނެއްކާވެސް ނަންގަންނަނީ އިނގޭތޯ؟ ވިދާޅުވި. އަޅުގަނޑުގެ ސުވާލަކީ، އަޅުގަނޑުގެ އަތުން 20 ދުވަހުގެ ތެރޭގަ އަނބުރާ މި ދިނުމަށް މީހަކު ދޮޅު ލައްކަ ރުފިޔާ ދިނީ އިނގޭތޯ؟ ރުފިޔާ ދިނީ. އަޅުގަނޑު އޭނާގެ މައްސަލަ ފުލުހަށް ހުށަހެޅުމުން ދައުވާ ލިބޭ ފަރާތް ހާޒިރު ކުރެވުނު ނަމަވެސް، އެފަރާތުން ހަނުހުރުމުގެ ބޭނުން ކުރުމުގެ ސަބަބުން ޕޮލިހުން އޭނާ ދޫކޮށްލެއްވި. އެހެންވީމަ އަޅުގަނޑުގެ ހައްގު ވަނީ ގެއްލިފަ. ހަނުހުރުމުގެ ހައްގު ގާނޫނުން ދިނުމަކީ ކުށްކުރާ މީހާޔަށް ފައިދާވެ އިތުރަށް ކުށްކުރުމަށް މަގުފަހިވާ ކަމަކަށް ވާތީ، ހަނުހުރުން ބާތިލް ކުރުމަށް މަޖިލީހުގެ ތަޅުމަށް ހުށަހަޅުއްވައިގެން ބާތިލް ކޮށްދެއްވުން އެދެން. މި މައްސަލާގައި 5 ފެބްރުއަރީ 2020ގައިވެސް އަޅުގަނޑު ވަނީ މަޖިލީހަށް މަނިކުފާނަށް ހުށަހަޅާފަ. އެހެންނަމަވެސް މިހާތަނަށް އެއްވެސް ޖަވާބެއް އަޅުގަނޑަކަށް ނުލިބޭ. މިހާރު މައްސަލައެއް 3 އަހަރު ވަނީ. ހުސެން. އިސްލާމީ ޝަރީއަތުގަ ހުސެން ދަންނަންތޯ؟ ނޯންނާނެ އިނގޭތޯ؟ ދަންނަންތޯ ވާހަކައެއް؟ މި އިއުތިރާފް ބަޔާން ނަގާގެން، އެ އިއުތިރާފް ބަޔާނުގެ މައްޗަށް ބިނާކޮށްގެން ޝަރީއަތް ހިންގުން ނުވަތަ ދައުވާ އުފުލުން. އެއީ އެންމެ ރަނގަޅަށް އިންސާފް ލިބޭ ގޮތްކަމަށް ދެކެވެން ވަރަށް އުނދަގޫ. ހުސެންގެ ރުފިޔާއެއް މީހަކު ނަގާފަ ވާ އިރު، އެކަން ފެންނަން އޮންނާނެ އޭނަގެ އިއުތިރާފު ނޫން ނަމަވެސް. ހެއްކާ ގަރީނާ ހުންނާނެ. އެމަ އަބަދުވެސް މި ބުރަ ވެވެނީ އިއުތިރާފަށް ބުރަ ނުވެ. އެހެންނަމަވެސް ފެންނާން ހުރި ހެއްކާ ގަރީނާ މެދުވެރިކޮށްގެން މައްސަލަތައް ނިންމޭނެ ގޮތްތައް ވުން. އެއީ އިންސާފް ލިބޭ ގޮތްކަމަށް އެ ހުރިހާ ގޮތަކުން ވެސް ފެނިފާ މިއޮތީ. ދެން އަޅުގަނޑު ދަންނަވާނީ މިއަދު މިސާލަކަށް ސުޕްރީމް ކޯޓުގެ މިއަދު އެ ނިންމި ގަޒިއްޔާގަ ވެސް އެ ތަހުގީގު ކުރެވުނު ގޮތާ އުފުލެވުނު ދައުވާޔާ އަދި ޕްރޮސިކިއުޝަން ހިންގުނު ގޮތާ މިކަންކަމަށް އަޅުގަނޑުމެން އެބަ ވަރަށް ބޮޑަށް ވިސްނާން ޖެހޭ. ޝަރުއީ ނިޒާމް އެކަނި އިސްލާހު ވެގެނެއް އަދި އަޅުގަނޑުމެން މި އެދޭ ނަތީޖާއެއް ނުނުކުންނާނެ. ފުލުހުންގެ ތަހުގީގުތައް ވެސް އެބަ އިސްލާހު ވާންޖެހޭ، އިންވެސްޓިގޭޝަން ކަންތައް ވެސް އެބަ މާ ބޮޑަށް ބަދަލު ވާންޖެހޭ. ހަމަ އެއާއެކީ ޕްރޮސިކިއުޝަންގެ ކަންތައް، ދައުވާ އުފުލުމުގެ ކަންތައް ވެސް އެބަ އަޅުގަނޑުމެންނަށް ފެންނަ ގޮތުގަ މާ ބޮޑަށް ބަދަލުވެގެން އެބަ ދާންޖެހޭ. ހުސެން، ތި ރުފިޔާ ލިބޭތޯ ކޮންމެހެން ވެސް ބަލާންޖެހޭނެ. އަދި އަޅުގަނޑަށް ވީ މިންވަރަކުން ބަލާދޭނަން. އިނގޭތޯ؟ ދެން ތި ވިދާޅުވި ސިޓީއަށް ޖަވާބެއް ނުދެވި އޮތްކަމީ ދެން ވަރަށް ދެރަ ކަމެއް. އެއީ އަޅުގަނޑު އިއްޔެގެ ވެސް މަޖިލިސް ދައުރު ނިންމަމުން ކިތައް ސިޓީތޯ އައިސް އޮތީ، ކިތައް ސިޓީއެއްތޯ ޖަވާބު ދެވުނީ، ދެން ބާކީ ޖަވާބު ދޭން އޮތީ ކިތައް ސިޓީތޯ، މި އެއްޗެތި ދަނީ ބަލަމުން، ވީވަރެއް ކުރަމުން މިދަނީ. އިނގޭތޯ ހުސެން؟ އިރާދަކުރެއްވިއްޔާ އަނެއްކާވެސް ހޯދާލަދޭނަން. ރައީސް، ބްރޭކަށް ދިޔުމުގެ ކުރިން އަދި އެއް ސުވާލު ކޮށްލާނަން. އަޅުގަނޑު ދެ ސުވާލު، ތިން ސުވާލެއް މި އެއްކޮށް ކޮށްލާނަން ފްލެޓްތަކާ ބެހޭ ސުވާލުތައް ވީމަ. ބޭފުޅަކު ސުވާލު ކުރައްވަނީ، ސަރުކާރުން ވިދާޅުވި ނޫންތޯ ފްލެޓް ލިސްޓުގަ ނަން އޮވެ، ފްލެޓް ލިބުނު މީހުންނަށް އެންމެ އަވަހަށް އަޅާ ފްލެޓްތަކުން އިތުރު ފޯމަކާ ނުލާ ޖާގަ ލިބުމުގެ ފުރުސަތު އޮންނާނެ ކަމަށް. އެކަމަކު މިހާރު މިކަމާ ބެހޭ އެއްވެސް ވާހަކައެއް ސަރުކާރުން ދައްކާފަ ނުވާތީ، މިފަދަ މީހުންނަށް ކުރިއަށް އޮތް ތަނުގަ ފްލެޓް ލިބޭނެ ގޮތެއް ނުވަނީތޯއޭ؟ އެހެން ބޭފުޅަކު ސުވާލު ކުރައްވަނީ، ހިޔާ ފްލެޓުގެ ޝަރުތު ހަމަވެ ފްލެޓް ނުލިބޭ ނުކުޅެދުންތެރި މީހުންނަށް ފްލެޓް ލިބޭނެތޯ؟ އަދި އެހެން ބޭފުޅަކު އަނެއްކާވެސް މި ސުވާލު ކުރައްވަނީ، މަނިކުފާނު ކޮންމެ ދިވެހި ރައްޔިތަކަށް ދައުލަތުން ފޯރުކޮށްދޭނެ ދޭ އެއް ފްލެޓް ނުވަތަ އެއް ގޯތި މި އުސޫލު މަނިކުފާނު ގަބޫލު ކުރައްވަމުތޯ؟ އަދި ދައުލަތުން ވަކި ބަޔަކު ބިންވެރި ނުވަތަ ގެދޮރުވެރި ކުރުމަށް ފުރުސަތު އޮތް ނިޒާމެއް މިހާރު އޮތްކަމަށް ދެކިލައްވަންތޯ؟ ފުރަތަމަ ދެން އަޅުގަނޑު މިވާހަކަ ދެއްކުމުގެ ބޭނުމެއްވެސް ނެތް. އަޅުގަނޑަކީ ސަރުކާރު ނޫންކަމަށް ތިބޭފުޅުންނަކަށް ގަބޫލެއް ނުކުރެއްވޭ. ދެން އަޅުގަނޑު އެ ވާހަކަ އެނޫން ގޮތަކަށް ދައްކާ އުޅުނަސް ވެސް، ގޯތި ހޯދާދިނުން، ފްލެޓް އަޅާދިނުން، މި ބާވަތުގެ ކަންކަމަކީ ސަރުކާރުން ހިންގާ ކަންކަން. އެއީ އަޅުގަނޑަށް މިވަގުތު ހިންގުމަށް ފުރުސަތު ލިބިފަވާ ކަންކަމެއް ނޫން. ދެން އެހެން ނަމަވެސް، ދިވެހިރާއްޖޭގަ އޮތް އެންމެ ބޮޑު، ހާއްސަކޮށް މި މާލޭގަ ދިރިއުޅޭ މި އެންމެނަށް ވެސް ދިމާވެފަ މިއޮތް އެންމެ ބޮޑު މައްސަލަޔަކީ ބޯހިޔާވަހިކަމުގެ މައްސަލަ ކަމީ އަޅުގަނޑުމެންގެ ހިތުގައި އެއްވެސް ޝައްކެއް ހިނގާ ކަމެއް ނޫން. އަދި އެ މައްސަލައަށް އަޅުގަނޑުމެން މިހާރު ހައްލެއް ނުހޯދާފިނަމަ، ދެން ކުރިއަށް އޮތްތަނުގަ ވަރަށް ވަރަށް ބޮޑަށް ރައްޔިތުންނަށް ދަތިވެގެން ދާނެ ކަމީ ވެސް އަޅުގަނޑުގެ ހިތުގަ ޝައްކު ހިނގާ ކަމެއް ނޫން. އަޅުގަނޑުމެން ފުންކޮށް ވިސްނާން ޖެހޭ، އަދި ބުރަކޮށް މަސައްކަތްކޮށް ބޯހިޔާވަހިކަމުގެ ކަންކަން ރައްޔިތުން އެދޭ މިންވަރަކާ ގާތްކުރެވޭތޯ އެންމެ ކުޑަމިނުން އެބަ ބަލާންޖެހޭ. ދެން ފްލެޓެއް ދޭނެ ކަމަށް ދައުލަތުން ލިޔުމެއް ދީފާ އޮތްކަމަށް ވަނީވިއްޔާ، ދެން ނުލިބެންވީ ސަބަބެއް އަޅުގަނޑަކަށް ނުވިސްނޭ. ދޭން ޖެހޭނެ. އާދެ، އަޅުގަނޑު އިތުރު ސުވާލުތަކަށް ކުރިއަށް ދާނަން. އެހެން ނަމަވެސް ކުޑަކުޑަ ވަގުތުކޮޅަކަށް ފަހު.